బంగాళాఖాతం మధ్యలో ఉన్నాయి. ఇక్కడ మొత్తం 572 వేరువేరు ద్వీపాలతో నిండిన పూర్తి భూభాగాన్ని కలిసి మనం అండమాన్ నికోబార్ దీవులని పిలుస్తున్నాం. ఈ 572 ద్వీపాల్లో కేవలం 38 ద్వీపాలు మాత్రమే మనుషులు నివసించేందుకు వీలుగా ఉన్నాయి. మిగిలినవన్నీ కూడా విషసర్పాలు, క్రూరముగాలతో నిండి ఉండి మనుషులు నివసించేందుకు వీలుగా లేవు. ఈ 38 ద్వీపాల్లో కూడా కొన్నింటి వరకు మాత్రమే పర్యటించేందుకు అవకాశం, మిగిలిన వాటిలో ఆదిమజాతి ప్రజలు నివసిస్తున్నారు. వీరినందరినీ దాదాపుగా మన అధికారులు, శాస్త్రవేత్తలు కలవడం జరిగింది. వారి జీవన విధానం గురించి తెలుసుకోవడం, వారికి మన వంతుగా సహాయం చేయడం కూడా జరిగింది. కానీ ఒకే ఒక దీవుల్లో ఉన్న ఆదివాసుల దగ్గరికి వెళ్ళలేదు. దగ్గరికి వెళ్ళేందుకు ప్రయత్నించిన ప్రతి ఒక్క అధికారిని కూడా ప్రాణాలు లేకుండా తూట్లుగా సముద్రాల శవాలుగా తేలారు. బయటి ప్రపంచంలో ఏమాత్రం సంబంధం లేకుండా కేవలం ఆ ఒక్క చిన్న దీవికి పరిమితమై జీవిస్తున్నారు. ఆ తెగే సెంటీనెలీస్ తెగ. ప్రస్తుతం ప్రపంచంలో అతి భయంకరమైన తెగ ఏమైనా ఉంది అంటే అది వీరే. వీరు నివసిస్తున్న ఈ చిన్న ద్వీపం సుమారుగా 60 చదరపు కిలోమీటర్లు. వీరి గురించి ఇప్పటి వరకు మనకు తెలిసినంత కేవలం దూరం నుంచి వీరిని గమనించిన విషయాలే. ఎందుకంటే ఈ దీవుల్లో ఎవరైనా అడుగు పెడితే ఆ తెగవారు చంపేస్తున్నారు కాబట్టి. అయినప్పటికీ ఇప్పటి వరకు చేసిన పరిశోధనల్లో వీరి గురించి సేకరించిన ప్రతి సమాచారాన్ని చాలా స్పష్టంగా మీకు అర్థమయ్యే రీతిలో నేను వివరిస్తాను. నెంబర్ 2, అసలు ఈ సెంటినెలీస్ తెగవారి గురించి ప్రపంచానికి ఎలా తెలిసింది? 1896లో ఒకసారి అండమాన్ జైలు నుంచి ఒక ఖైదీ తప్పించుకున్నాడు. అతన్ని వెతుక్కుంటూ పోలీసులు పడవలో దగ్గరలో ఉన్న అన్ని దీవుల్లో ఒక్కొక్కటిగా వెతుక్కుంటూ ఈ దీవికి చేరారు. అప్పటి వరకు కూడా ఎవరికి ఈ దీవిలో మనుషులు ఉంటారని తెలియదు. సో పోలీసులు తెలియక ఈ దీవిలో అడుగులు పెట్టారో లేదో వెంటనే ఒక్కసారిగా 10ల సంఖ్యలో బాణాలు పోలీసు వైపు దూసుకొచ్చాయి. ఏం జరుగుతుందో అని తెలుసుకుపోయే లోపు వారి శరీరాలన్నీ ఈ బాణాలకు వారి శరీరాలు తూట్లుగా చీలిపోయాయి. దీవిలోకి వెళ్లకుండా పడవలో దూరంగా ఉన్న ఒక్క ఇద్దరు మాత్రమే వెంటనే జాగ్రత్తగా పడడంతో ప్రాణాలతో బయటపడ్డారు. ఈ సంఘటనతో మొదటిసారిగా ఈ తెగ గురించి ప్రపంచానికి తెలిసింది. ఆ రోజు నుంచి నేటి వరకు కూడా ఈ దీవి వైపు వెళ్ళడానికి కూడా ఎవరు ట్రై చేయలేదు. సో దానితో ఈ దీవిని సెంటినెలీస్ దీవిగా పిలవడం స్టార్ట్ చేశారు. ఫ్రెండ్స్, ఒక చిన్న రిక్వెస్ట్. ఫ్రెండ్స్, మీ సపోర్ట్తో నా వీడియోస్కి రెస్పాన్స్ బాగా వస్తుంది. కాకపోతే నా వీడియోస్కి సబ్స్క్రైబ్ చేసుకున్న వాళ్ళకంటే సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఎక్కువగా చూస్తున్నారు. ఫ్రెండ్స్, దయచేసి కొంచెం సబ్స్క్రైబ్ చేసుకొని ఈ వీడియోని చూడడం స్టార్ట్ చేయండి. నెంబర్ 3, వీరు చూసేందుకు ఎలా ఉంటారు? ఈ ఆదిమజాతి పుట్టుక ఈ దీవిలో ఎప్పటి నుంచి ప్రారంభమైంది? ఈ జాతి వారు చూసేందుకు ఎలా ఉంటారు అంటే సుమారుగా 5 అడుగుల 3 అంగుళాల నుండి 5.5 అడుగుల ఎత్తుకు మెరిసే ముదురు నలుపు రంగు చర్మాన్ని కలిగి ఉంటారు. దృఢమైన శరీరంతో బలంగా కనిపిస్తారు. ఎలాంటి దుస్తులు అనేవి వీరికి ఉండవు. మహిళలు మాత్రం వీరు నడుముకి, మెడకి, తలకు రబ్బరు వంటి తీగలు చుట్టుకొని ఉంటారు. పురుషులు ఏమో మెడలు దండలు, నడుముకి ఈటల దృఢమైన బెల్టులు కట్టుకొని ఉంటారు. అయితే శాస్త్రవేత్తలు ఈ తెగ ఎక్కడిది, ఎప్పటి నుండి ఈ దీవిపై నివసిస్తున్నారనే విషయంపై ప్రయోగం చేయగా చరిత్రకారుల భిన్న అభిప్రాయాల ద్వారా తెలిసింది ఏమిటంటే సుమారుగా 60,000 సంవత్సరాల క్రితం ఆఫ్రికా జనాభాలోని కొందరు అక్కడి నుండి వచ్చి ఈ దీవిలో స్థిరపడినట్లు చరిత్రకారులు చెబుతున్నారు. ఎందుకంటే వీరి ఆకారం, శరీర రంగు అన్నీ కూడా ఆఫ్రికాలోని కొన్ని గిరిజన తెగలతో పోలి ఉండడంతో ఎక్కువ మంది ఇదే భావిస్తున్నారు. నెంబర్ 4, ఈ దీవిలో వీరు ఎంతమంది ఉంటారు? జనాభా విషయానికి వస్తే హెలికాప్టర్ల సహాయంతో పైనుండి లెక్కించడానికి ట్రై చేయగా వీరు విసిరే బాణాల వల్ల అది సాధ్యపడలేదు. కేవలం 39 మంది మాత్రమే స్పష్టంగా కనిపించారు. కానీ ఇండ్ల లోపల, చెట్ల సందులో ఇలా రకరకాల చోట్ల దాగి ఉన్న జనాభా కారణంగా ఈ తెగవారు దాదాపుగా ఈ దీవిలో 400 మంది ఉన్నట్లుగా అంచనా వేశారు. వీరు 2 రకాల ఇండ్లను కలిగి ఉన్నారు. ఒకటి అనేక చెట్ల ఆకులతో కలిగి ఉన్నది, పెద్దగా ఉన్న గుడిసెలు, దానిలో ఎక్కువ మంది ఉంటారు. రెండవది తాత్కాలిక గుడిసెలు, ఇది కేవలం సేద తీరేందుకు ఉపయోగపడేలాగా ఉపయోగించుకుంటున్నారు. నెంబర్ 5, వీరి జీవన విధానం ఎలా ఉంటుంది? ఏమి తిని బ్రతుకుతున్నారు? వీరు ఆహారాన్ని పూర్తిగా వేటాడడంతోనే తింటున్నారు. వేటాడడంలో వీరు ఆరితేరారు. వీరి ముఖ్య ఆయుధాలు బాణాలు. ఈ బాణాల కొనల్ని సముద్రం ఒడ్డుకి కొట్టుకొచ్చిన పడవల్లో ఉండే పదునైన
లోహపు చెక్కలతో ఆ బాణాల కొనల్ని తయారు చేసుకుంటున్నారు. ఈ బాణాలతో ముఖ్యంగా జంతువులను, నీటిలో చేపల్ని, పక్షుల్ని, తాబేళ్లను, పీతలను వేటాడుతుంటారు. అలాగే ఇళ్లను ముఖ్యంగా కొబ్బరికాయలను ఆహారంగా తీసుకుంటారు. వీరికి ఇప్పటి వరకు వ్యవసాయం అంటే ఏమిటో తెలియదు. ఇప్పటికీ వేట సేకరణ ద్వారానే జీవిస్తున్నారు. వీరికి డబ్బు అంటే కూడా ఏంటో తెలియదు. నెంబర్ 6, ఎందుకని వీరు ఇతరులను వీరి ప్రాంతంలోనికి రానివ్వట్లేదు? వస్తే ఎందుకు చంపిస్తున్నారు? ఈ తెగవాసులకి బయట ఒక ప్రపంచం ఉందని, అక్కడ కూడా మనలాంటి మనుషులు ఉన్నారని తెలియదు. మనం వారికి సహాయం చేయడానికి వస్తున్నామని తెలియదు. మనం ఎలాగైతే ఏలియన్స్ వస్తే ఎలా భయపడుతున్నామో వారికి కూడా అంతే. మనలాగే మనం వాళ్ళకి ఏదైనా హాని చేస్తున్నామని అనుకొని భయపడుతున్నారు. అందుకే వీరి ప్రాంతానికి ఎవరైనా వస్తే దాడి చేయడానికి వస్తున్నట్లుగా భావించి ఈ తెగవారంతా సామూహిక దాడికి పాల్పడి చంపేస్తున్నారు. నెంబర్ 7, వీరిని కలవడానికి మనకు ప్రభుత్వం పర్మిషన్ ఇస్తుందా? వీరిని కలవడానికి ప్రభుత్వం మనకు ఎలాంటి పర్మిషన్ ఇవ్వదు. వీరిని కలిసేందుకు ఏ ప్రయత్నం చేసినా అది చట్టరీత్యా నేరంగానే భావిస్తారు. ఎందుకంటే వీరి జీవన విధానం పూర్తిగా వేరు. మనం వారిని కలవడం వలన బయట వ్యాధులు సోకే ప్రమాదం ఉంది. అందుకే దీనిని నివారించడానికి భారత ప్రభుత్వం నిషేధించింది. ఎవరైనా అలా ప్రయత్నించి దూరం నుండి ఫొటోస్ కానీ వీడియోస్ కానీ తీసినా వీరికి 3 సంవత్సరాల జైలు శిక్ష విధిస్తామని 2017లో భారత ప్రభుత్వం ప్రకటించింది. ఫ్రెండ్స్, ఇది కేవలం ఫస్ట్ పార్ట్ మాత్రమే. ఇంకా ఇప్పటి వరకు వీరిని ఎవరైనా కలవడానికి ప్రయత్నిస్తే ఏం జరిగింది, మరియు ఈ తెగవారిపై భారత ప్రభుత్వం తీసుకున్న నిర్ణయం ఏమిటి, అలాగే ప్రస్తుతం ఈ తెగవారు ఎలా ఉన్నారు అనే విషయాల గురించి సెకండ్ పార్ట్లో చెప్పబోతున్నాను. ఫ్రెండ్స్, సో ఈ వీడియో అనేది మీరు కొత్త విషయాలను తెలుసుకోవడంలో ఎంతో కొంత ఉపయోగపడుతుందని నేను భావిస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే జస్ట్ లైక్ చేయండి చాలు. మీరు ఇచ్చే లైక్ నాకు చాలా సంతోషాన్ని ఇస్తుంది. అండ్ ఇలాంటి ఇన్ఫర్మేటివ్ వీడియోస్ ఇక నుంచి రాబోతున్నాయి. వాటిని మీరు కూడా పొందేందుకు తప్పకుండా మన తెలుగు బుక్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఆల్లో పెట్టుకోగలరు. అండ్ వీలైతే ఈ వీడియోనికి ఒక్కరికైనా షేర్ చేయగలరు. దట్స్ ఆల్ ఫర్ టుడే. థ్యాంక్ యూ ఫర్ వాచింగ్.